안녕하세요. 전주 일진 종합상사입니다. 오늘은 전주시 송천동 주택에서 요청해주신 화목난로 철거 영상입니다. 미국의 쿼드라라는 난로를 약 5년간 사용하시고 철거 및 중고 매입을 요청하셔서 사전 방문하여 난로 상태를 확인 후 철거 및 중고 매입을 하기로 하여 다녀왔습니다. 기존에 설치된 연도를 철거하고 아이소핑크와 세라크홀로 구멍을 메워주었습니다. 집을 설계하실 때부터 난로 자리를 만들어 주셔서 연도 자리가 튀어나와 있어서 별도 제작한 스테인레스 사각틀로 꼼꼼하게 마무리해드렸습니다. 작업이 끝나면 깔끔하게 청소까지 하고 옵니다. 연도 철거가 끝난 후에 난로를 옮겨줍니다. 주물난로여서 무게가 많이 나갔어요. 집의 안쪽에 있는 연도 자리도 깔끔하게 마무리했습니다. 매장으로 가져온 난로의 내부 상태를 점검하였습니다. 내부는 사용감이 좀 남아있어 복원 작업 진행 예정입니다. 전주 일진 종합상사로 오시면 중고난로 외 다양한 난로를 직접 보실 수 있습니다.